일은 어쩌면 좋아요. 왜 그렇게 내 마음을 모를 수 있어요? 예의 바르게 좀 사세요. 나한테 함부로 하지 마세요. 다른 사람은 몰라도 당신은 나한테 끊으면 안 되지. 좋으면 좋다고 말하고 아플 때는 아프다고 말하고 좋아하면 좋아한다고 말하고 슬프면 실컷 울어도 괜찮아. 스트레스 많이 받으면 스트레스 풀어보세요. 화가 날 땐 소리도 찔러보고 속마음을 말해요. 밥을 먹어요. 죽을 먹어요. 물을 먹어요. 국수를 먹어요. 라면을 먹어요. 고기를 먹어요. 피자를 먹어요. 치킨을 먹어요. 채소를 먹어요. 운전해요. 밥을 먹어요. 운전을 먹어요. 밥을 먹어요. 밥을 먹어요. 주차해요. 밥을 먹어요. 소행하세요. 성 밥을 먹어요. 피자 조심하세요. 음주 운전. 안전 운전하세요. 횡단보도 있어요. 후진해요. 직진하세요. 우회전해요. 좌회전해요. 신호등. 졸음 운전. 천천히 운전해요. 속도를 줄이세요. 빙판길 조심하세요. 고속도로. 절대 감속. 속도를 내요. 차 기름 넣어요. 유턴해요. 자동차 사고나요. 어린이보호구역. 일방동행. 주차하세요. 주차하세요. 주차. 정차 금지. 학교 앞 속도 30km 이하 운전. 안전을 위해 운전 조심하세요. 수업을 해야죠. 잘KE지않고. 다음 영상에서 만나요